겨울에 체리가 평소보다 3배 비싸지는 이유 바로 여기 있습니다. 이 남자는 비닐하우스 안에서 아궁이에 장작을 넣어 불을 지피고 있습니다. 처음 보면 농사를 짓는다기보다 그냥 장작불을 피우는 것처럼 보이죠? 그래서 많은 사람들이 온실 안에서 왜 이런 불을 계속되는지 궁금해합니다. 사실 이 불은 주변 공기를 데우기 위한 게 아니라 땅속을 데우기 위한 난방 방식입니다. 아궁이에서 나온 열기가 땅 밑에 묻어둔 긴 연통을 따라 흐르면서 온실 바닥 전체를 천천히 데워줍니다. 이렇게 하면 공기만 따뜻해지는 게 아니라 작물의 뿌리까지 온도가 유지됩니다. 그래서 겨울에도 체리 같은 과일을 재배할 수 있고 전기 난방보다 연료 비용도 크게 줄일 수 있습니다. 게다가 눈이 많이 내려도 온실 위에 쌓인 눈이 자연스럽게 녹기 때문에 비닐하우스가 무너지는 것도 막아줍니다. 겉으로 보면 단순한 장작불 같지만 이 방식 덕분에 겨울에도 체리 농사가 가능해지고 그래서 가격이 더 비싸지는 겁니다.